ఈ లోకంలో మనందరము కూడా దేవుని యొక్క స్వభావమును స్వతంత్రించుకోవాలనేది దేవుని యొక్క ముఖ్య ఉద్దేశం. ఈ ముఖ్య ఉద్దేశాన్ని మనము ఎరిగినప్పుడు ఈ లోకంలో ఎలాంటి ఆశల చేత, ఎలాంటి కోరికల చేత జీవించాలనేది మనకి అర్థమవుతుంది అన్నమాట. ఇక్కడ ఏమని చెప్తున్నాడంటే, దేవుడు మనకి అమూల్యమైనటువంటి వాగ్దానాలను బైబిల్ గ్రంథంలో మన కొరకు ఏం చేశాడన్నమాట, ఇచ్చారు. ఆ వాగ్దానాలన్నిటినీ కూడా మనము స్వతంత్రించుకోవాలంటే మనలో ఉన్నటువంటి పాప సంబంధమైనటువంటి అలవాట్లలోంచి మనము బయటికి రావాలి. భ్రష్టత్వం అనేది, ఇంకా ఈ లోకంలో ఉన్నటువంటి దురాశ, ఈ రెండు మన యొక్క జీవితాన్ని ఏం చేస్తున్నాయంటే దేవునికి దూరం చేస్తున్నాయి. ఏం చేస్తున్నాయి? దేవునికి దూరం చేస్తున్నాయి. మనం ఆశపడిన దాన్ని బట్టే కదా మన యొక్క శరీరము మరి దాన్ని అనుభవించడానికి ఏమవుతుంది అన్నమాట, ప్రేరేపితం అవుతుంది. ఇప్పుడు సొలొమోన్ని మనం చూసుకున్నట్లయితే, సొలొమోను అంత ఎక్కువ మంది మరి స్త్రీలను వివాహం చేసుకోవడానికి గల కారణము, తను కన్నుచిన ప్రతిదానిని కూడా తను ఏం చేశాడన్నమాట, కోరుకున్నాడు, ఆశించాడు. అయితే ఆశించిన ప్రతిదాన్ని అనుభవించడానికి ఏం చేసుకున్నాడన్నమాట, తను తాను పాపానికి లోపరుచుకుంటూ వెళ్ళిపోయాడు. అంటే నీ ఆశను బట్టి, నీ కోరికను బట్టి నిన్ను నువ్వు ఏం చేసుకుంటావు అన్నమాట, మలుచుకుంటూ వెళ్తావు. నీ ఆశ ఉన్నతమైనటువంటి స్థితికి నేను చేరాలి, నా గ్రామంలో, నా పట్టణంలో, నా బంధువుల్లో, నా స్నేహితుల్లో నేను అందరికంటే చాలా గొప్పవాడిగా కనపడాలి. దానికోసము నేనేమేం సరే మంచి ఉన్నత విద్యను అభ్యసించాలి, మంచి ఉద్యోగాన్ని పొందుకోవాలి, లేదా మంచి వ్యాపారం చేయాలి, ఇంకా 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 అనేకమైన కార్యాలు చేసి ఒకనొక దినాన్న నేను ఆ టాప్ మోస్ట్లో నేను ఉండాలి అని నీ ఆశ అయితే, దాని కొరకు ఏం చేస్తావు, నువ్వు ప్రయాసపడతావు. నీ ఆశ శరీరానుసారమైనది అయితే శరీరానుసారంగానే నువ్వేం చేస్తావు అనమాట, ఆలోచన చేసి దాన్ని వశము చేసుకోవడానికి ప్రయత్నం చేస్తాం. నీ ఆశ ఆత్మానుసారముగా దేవుని కొరకు బ్రతికేదిగా, దేవుని కొరకు ఉన్నతమైనటువంటి ఆ యొక్క స్థానములో నిలబడాలి, దేవుని కొరకు ఒక మంచి పరిచారకుడిగా నేను ఉండాలి, దేవుని కొరకు నేను ఒక ఉన్నతమైన వ్యక్తిగా ఈ ప్రపంచానికి కనబడాలి అనే ఆలోచన మనదైతే, ఆ కోరిక మనదైతే, దాని కొరకు దాన్ని సంపాదించుకునే కొరకు స్పిరిచువల్గా ఎలా డెవలప్ అవ్వాలో అలా డెవలప్ అవ్వడానికి ప్రయత్నం చేస్తాం. అంటే నీ ఆశను బట్టి నీ శరీరాన్ని ఏం చేస్తాం అనమాట, ఏం చేస్తాం, వంచుకుంటూ వెళ్తాం, దాన్ని మలుస్తాం అన్నమాట. దాన్ని యెహోవా చేతిలో రాజు హృదయం ఉంటే ఆయన తన చిత్తవృత్తి చొప్పున ఏం చేస్తాడో దాన్ని నీటి కాలువల వల్ల దాన్ని తిప్పుతాడు. హల్లెలూయా. అంటే దేవుని చేతిలో రాజు హృదయం ఉంటే ఆయన చిత్తము చొప్పున ఏం చేస్తాడన్నమాట, దాన్ని మలుస్తాడు. నీ హృదయంలో దేని చేత నింపబడుతుందో దాన్ని బట్టి నీ శరీరాన్ని ఏం చేస్తావన్నమాట, తిప్పుతావు. నీ హృదయంలో సినిమాకి వెళ్ళాలని ఈ సమయంలో ఉందనుకో, ఇప్పుడు ఇక్కడ ప్రే జరుగుతున్నా కానీ దీన్ని పక్కన పెట్టేసి దాన్ని ఏం చేస్తావు, సినిమా హాల్లో ఫ్రెండ్స్ తోటి ఎంజాయ్ చేయడానికి నీ యొక్క మనస్సును దాని మీదే కేంద్రీకృతం చేసి ఇటు వెళ్ళాలని చెప్పేసి ఆత్మ చెప్తున్నప్పటికీ కూడా శరీరాన్ని ఏం చేస్తానమాట, ఆత్మ చెప్తున్న మాటలు అణిచివేసి శరీరానికి ప్రాధాన్యత ఇచ్చి ఏం చేస్తానమాట, నీ కోరికని నెరవేర్చుకోవడానికి, అది తప్పుడు పని అయినా కూడా ఆ పనిని నెరవేర్చుకోవడానికి ఏం చేస్తానమాట, వెళ్ళిపోతాను అనమాట. అంటే
నీ మనసు, నీ హృదయము దేని చేత నింపబడిందో దానిని బట్టి నీ యొక్క శరీరం ఏమవుతుందన్నమాట, త్రిప్పబడుతుంది. హల్లెలూయా. మన యొక్క హృదయము ఎవరి చేతుల్లో ఉంటే మనం మంచిగా త్రిప్పబడతామంటే దేవుని చేతిలో ఉండాలి. హల్లెలూయా, హల్లెలూయా. అంటే అన్నిటికంటే ప్రధానమైనది ఏంటన్నమాట, మన యొక్క బాడీలో మన హృదయము. హల్లెలూయా. అందుకే దేవుడు ప్రధానమైనది నాకు ఇవ్వమని చెప్తున్నాడు అనమాట. మీ హృదయము నాకు ఇవ్వండి, నా వాక్కు చేత హృదయాన్ని అంతటిని కూడా నింపేసి నేను ఈ శరీరాన్ని ఎలాగైతే నేను త్రిప్పాలనుకుంటున్నానో, ఎలాగైతే వాడుకోవాలనుకుంటున్నానో, ఎలాగైతే మీరు జీవిస్తే నాకు మహిమ తెచ్చేవారుగా ఉండబోతున్నారో, నాకు ఘనత తెచ్చేవారుగా ఉండబోతున్నారు. ఈ భూమిపైన తరతరముల వరకు కూడా మీ యొక్క మరి పేరు అనేది ఆకాశంలోని నక్షత్రాల వలె ప్రకాశించేదిగా ఉండేలాగా నేను ఎలా చేయాలనుకుంటున్నానో అలా చేయాలని చెప్పేసి ఆయన అనుకుంటుంటే మనం ఏం చేస్తూ ఉన్నాం అనమాట, ఈ లోకంలో ఉన్నటువంటి మనుజ ఆశలను బట్టి దుష్టుని యొక్క స్వభావమును విడిచిపెట్టక శరీర కోరికలను నెరవేర్చుకోవడానికి భ్రష్టత్వంలో జీవించడానికి ఇష్టపడుతున్నాం. దీనివల్ల ఏమవుతుందంటే దేవుడు మనకి ఇచ్చినటువంటి వాగ్దానాలను వేటిని కూడా మనము సరిగ్గా పొందుకోకుండా మన జీవితాన్ని ముగించేస్తున్నాం. చూడండి, ఏశావు గురించి దేవుడు ఏం చెప్తున్నాడు, ఒక పూట కూటి కొరకు తన జ్యేష్ఠత్వాన్ని అమ్మేసుకున్నటువంటి ఏశావు లాంటి ఆ భ్రష్టుడైనను ఎబిచారి అయినను మీలో ఉండకండి. అంటే తన ఆకలితో ఎండవేళ అలసిపోయి వచ్చినప్పుడు ఇంకా వేటి కొరకు ఆలోచించట్లేదు, తన ఆత్మ కోసం ఆలోచించట్లేదు. దేని కొరకు ఆలోచన చేస్తున్నాడంటే తన శరీరంలో కలుగుతున్నటువంటి ఆ ఆకలి బాధను తీర్చుకోవడానికి మాత్రమే ఆలోచన చేస్తున్నాడు. దాన్ని మరి తీర్చుకోవడానికి దేన్ని అమ్మేశాడనమాట, జ్యేష్ఠత్వాన్ని అమ్మేశాడు. యేసుక్రీస్తు ఎవరిలో రావాలన్నమాట, ఏశావులో రావాలి, జ్యేష్ఠుల్లోనే రావాలి. వంశావళి ఎలా లెక్కించబడతాయంటే జ్యేష్ఠులు మాత్రమే లెక్కించబడతారు. కానీ ఓ పూట కూటి కొరకు ఆకలి బాధతో దేన్ని అమ్మేశాడనమాట, జ్యేష్ఠత్వకు అమ్మేశాడు. ఈరోజున మనం దేనికి ఆశపడి, దేనికి లోబడి, ఏ బాధల్లో ఉండి, ఏ ఇరుకుల్లో ఉండి, ఏ చింతల్లో ఉండి మరి దేవుడు మనకిచ్చినటువంటి అమూల్యమైనటువంటి వాగ్దానపు హక్కులను మనం దేనికి అమ్మేస్తున్నాం? ఎప్పుడైనా ఆలోచన చేస్తున్నామా? దేవుడు మనందరి పట్ల చాలా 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 ఉన్నతమైనటువంటి ఆలోచనలు కలిగి ఉన్నాడు. నిజంగా చెప్తున్నాను, బైబిల్ గ్రంథాన్ని మనం క్షుణ్ణంగా చదువుకుంటూ వెళుతున్నప్పుడు దేవుడు మన పట్ల ఇంత ఉన్నతమైనటువంటి ఆలోచన కలిగి ఉన్నాడా అని మనకు అర్థమవుతుంది. ఆయనకు ఆలోచనలంట ఆకాశమంతా ఉన్నతమైనవి. మనం ఏమనుకుంటాం తెలుసా, నాకు ఫలానా కంపెనీలో ఉద్యోగం వస్తే చాలు అనుకుంటాం. కానీ దేవుడు ఏమనుకుంటాడో తెలుసా, అలాంటి కంపెనీని నీ చేత ఎస్టాబ్లిష్ చేయించాలని అనుకుంటా. అలాంటి కంపెనీలో అనేకులను నీవు చేర్చుకుని వారికి ఉద్యోగం ఇచ్చే విధముగా దేవుడు నిన్ను ఆ కంపెనీకే ఏం చేయాలనుకుంటున్నాడు అనమాట, ఒక చైర్మన్గాను, ఒక మరి ఉన్నతమైనటువంటి పొజిషన్లో ఉంచాలని ఆయన అనుకుంటాడు. అయితే మనము దేని ద్వారా అమ్మబడుతున్నాం, దేని ద్వారా దేవుడు ఇచ్చినటువంటి వాగ్దానాలను పొందుకోకుండా మనము పోగొట్టుకుంటున్నాము అనే యొక్క విషయాన్ని మనము ఆలోచన చేయాలి. హల్లెలూయా, హల్లెలూయా. మనము ఆ వాగ్దానాలు అన్నిటినీ సమకూర్చుకున్నప్పుడు మనము ఎలా మార్చబడతామంట,
దేవుని స్వభావమునందు పాలివారగునట్లుగా వాటిని వీటిని అనుగ్రహించాడు. దేవుడు అనేకమైనటువంటి వాగ్దానాలను అనుగ్రహించాడు. ఈ వాగ్దానాలు అన్నిటినీ కూడా మనం ఒక్కొక్కటిగా చేర్చుకున్నప్పుడు, ఒక్కొక్కటిగా పొందుకున్నప్పుడు మనము ఎలా మార్చబడతామంటే దేవుని పోలికగా మార్చబడతాం. హల్లెలూయా, హల్లెలూయా. బైబిల్ గ్రంథం అంతా కూడా అదే ఉంటుంది, వాగ్దానాలే ఉంటాయి మనకి. ఈ వాగ్దానాలన్నిటినీ కూడా మనం పొందుకోవడానికి అడ్డుగా ఉన్న వాటిని మనం తొలగించినప్పుడు మనము ఆ వాగ్దానాలను పొందుకొని వాటి ద్వారా మనందరము ఏమవుతాం అన్నమాట, దేవుని పోలికగా మార్చబడతాం. హల్లెలూయా, హల్లెలూయా. అయితే మనము దేవుని యొక్క వాక్యాన్ని మరి ధ్యానం చేస్తున్నప్పుడు మనం తెలుసుకోవాల్సినవి, దేవుడు మన పట్ల ఎలాంటి వాగ్దానాలు ఆయన చేస్తున్నాడు అనేది మనము తెలుసుకుంటేనే మనము ఆ వాగ్దాన ప్రకారము జీవిస్తూ మరి దాన్ని స్వతంత్రించుకొని తద్వారా మనము దేవుని పోలికగా మార్చబడతాం. మొదటి యోహానులో 2వ అధ్యాయంలో 25వ వచనంలో ఒక మాట అంటాడు. ఏమనంటే, నిత్య జీవము అనుగ్రహించునన్నదే ఆయన తానే మనకు చేసినటువంటి వాగ్దానం. మనకి ఆయన చేసినటువంటి అమూల్యమైనటువంటి వాగ్దానము ఏంటంటే నిత్య జీవం, ఇటర్నల్ లైఫ్. ఆ యొక్క నిత్య జీవము కొరకు మనము ఎలా జీవిస్తే ఆ దేవునితో యుగయుగాలు ఎలాంటి మరణము లేకుండా సంతోషిస్తూ ఆనందిస్తూ ఎలాంటి ఏడుపులు లేకోకుండా జీవించగలము అని ఒక విషయాన్ని మనము గమనిస్తే బైబిల్ గ్రంథంలో చాలా స్పష్టంగా దేవుడు చెప్పుకుంటూ వెళ్ళాడనమాట. దేవుని పోలికగా మార్చబడడం. మనము సృష్టి ఆదిలో మనం చూసినప్పుడు ఆదాము అవ్వ ఎవరి పోలికలో ఉన్నారో? దేవుని పోలికలో ఉన్నారు. దేవుని స్వభావమును కలిగి ఉన్నారు. వాళ్ళలో ఉన్నటువంటి నేచర్ ఎలాంటిదంటే డివైన్ నేచర్ అన్నమాట. ఆ డివైన్ నేచర్ కనుక ప్రతిరోజు సంధ్య వేళ దేవుడు ఏం చేస్తూ ఉండాడన్నమాట, పరలోకము నుంచి ఎక్కడికి వచ్చేవాడో, భూలోకములో పరలోకముగా పిలువబడుతున్నటువంటి గార్డెన్ ఆఫ్ ఏదెను తోటలోనికి ఆయన వచ్చి ప్రతిరోజు ఎవరితో నడిచేవాడు అనమాట? ఆదాము అవ్వలతో నడిచేవాడు. ప్రతిరోజు నడిచేవాడు. అంటే దేవుడు వచ్చి వీళ్ళతో కాసేపు ముచ్చడించి మరలా ఆయన పరలోక దూతాళితో అక్కడ ఆయన స్తుతింపబడుచు ఆరాధింపబడుచు ఆయన మహిమ సింహాసనం మీద ఆసీనుడు ఉన్నటువంటి వాడిగా ఉన్నాడు. అయితే మరి అలాగున్నటువంటి రిలేషన్షిప్, అలాగున్నటువంటి మరి పరిశుద్ధమైన స్థలము ఎలా మారిపోయిందనమాట? దేవుడు రాకుండా, దేవుడు మరి లేనటువంటి స్థలముగా మార్చివేయబడింది భూమి. భూమిపైకి దేవుడు వచ్చేవాడు, ఈ భూమిపైన తిరిగేవాడు, ఈ భూమిపైన మనిషినితో ఆయన ఎప్పుడు సంభాషించేవాడు. అంటే మనం ఎలాగున్నామంటే ఒక ఫ్యామిలీగా ఉన్నాం. ఎవరు? దేవుడు నరుడుగా ఉన్నటువంటి ఆదాము ఒక ఫ్యామిలీగా ఉంది. ఆ ఫ్యామిలీ రిలేషన్షిప్ అనేది, ఆ డివైన్ రిలేషన్షిప్ అనేది, ఆ గాడ్లీ నేచర్ అనేది ఏమైందనమాట? ఒకే ఒక్క పాపం ద్వారా బ్రేక్ అయిపోయింది. నిశ్చయముగా ఆ చెట్టు ఫలము దినమున నువ్వు చచ్చేదవని చెప్పాడు. కానీ ఆ రోజు చనిపోయాడా? చనిపోయాడు. ఏ విషయంలో చనిపోయాడు? ఆత్మలో చనిపోయాడు, నిత్యత్వంలో చనిపోయాడు, మహిమలో చనిపోయాడు, దేవుని స్వభావంలో చనిపోయాడు. వీటన్నిటిలో చనిపోయాడు. ఇలా చనిపోయినటువంటి మనిషికి ఒకనొక దినాన్ని ఏముందనమాట? ఇంకొక మరణం అనేది ఉంది, శారీరకమైనటువంటి మరణం అనేది ఉంది. అయితే శారీరకమైనటువంటి మరణం నుంచి దేవుడు మనందరిని కూడా రక్షించడానికి ఆయన శరీరుడిగా ఈ లోకానికి వచ్చాడు. హల్లెలూయా, హల్లెలూయా. దేవుడు మనకి చేసినటువంటి వాగ్దానం అది. ఇంకొకటి ఏలైనగా దేవుడు
లోకాన్ని ఎంతో ప్రేమించాను, కాగా తన అద్వితీయ కుమారుని మనకి ఏం చేశాడనమాట, అనుగ్రహించాడు. ఆ అద్వితీయ కుమారుని యందు ఏముంచాలంట, విశ్వాసం ఉంచువాడు నశింపక నిత్య జీవమును. చదువు ఒకసారి. దేవుడు లోకమును ఎంతో ప్రేమించాను, కాగా ఆయన తన అద్వితీయ కుమారునిగా పుట్టిన వాని యందు విశ్వాసముంచు ప్రతివాడు నశింపగా నిత్య జీవము పొందునట్లు హల్లెలూయా ఆయనను అనుగ్రహించును. హల్లెలూయా. ఇది వాగ్దానం మనకి. దేవుడు యేసుక్రీస్తు ప్రభువుల వారిని మనకి ఎందుకు అనుగ్రహించాడు? మనము నశింపకుండినట్లు నిత్య జీవములోనికి వెళ్ళడానికి. హల్లెలూయా, హల్లెలూయా. ఏ పాపము ద్వారా మనము నిత్య జీవాన్ని కోల్పోయామో, ఏ పాపము ద్వారా దేవుని స్వభావాన్ని కోల్పోయామో, ఏ పాపము ద్వారా నిత్య మహిమలో ఉండవలసినటువంటి మనము నిత్య మహిమను కోల్పోయామో, ఆ పాపాన్ని, ఆ పాప శరీరాన్ని నశింపచేసి మరలా ఏమవ్వాలనుకుంటున్నాడు దేవుడు? మహిమ శరీరములను, మహిమ శరీరములను, నిత్య జీవాన్ని. పరలోకంలో దేవుడు ఎలాగైతే పరిశుద్ధుడిగానో నిత్య మహిమలో నిత్యత్వంలో ఉన్నాడో, అలాంటి నేచరు ఈ భూమి పైన ప్రతి మానవుడు యేసుక్రీస్తునందు విశ్వాసం ఉంచిన ప్రతి ఒక్కరు కూడా పొందుకోవాలని చెప్పేసి దేవుని యొక్క ముఖ్యమైనటువంటి ఉద్దేశం. హల్లెలూయా. ఈ ముఖ్యమైన ఉద్దేశాన్ని మరి ప్రతి మానవునికి మనము తెలియపరచాలి. ఈ రోజున స్వార్థ ప్రకటిస్తున్నామంటే ఏదో ఈ క్రీస్తు యొద్దకు వస్తే మీరు ఇది పొందుకుంటారు, అది పొందుకుంటారు కాదు. ఏం పొందుకుంటారు? అసలైనది ఏంటి? అసలైనది ఏంటి? అసలైనది ఏంటనమాట, మనలో గాడ్లీ నేచర్ అనేది పోయింది. గాడ్లీ నేచర్ అనేది పోయిన తర్వాత మనము ఎలాగ ఆలోచన చేస్తున్నామంటే, దుష్టిని స్వభావం అంటే వాడు శరీరానుసారంగా మనం జీవించేటట్లుగా మనం ఏం చేసుకుంటూ వచ్చాడనమాట, మలచుకుంటూ వచ్చాడు. కనుక ఈ రోజున మనము నేత్రాశ, శరీరాశ, జీవడంతో మనము బ్రతికేస్తున్నాం. ఇవన్నీ కూడా ఎక్కడి నుంచి వచ్చినాయి? మనకి దేవుని యొద్ద నుంచి వచ్చినవా? సైతాని యొద్ద నుంచి వచ్చినవా? సైతాని యొద్ద నుంచి వచ్చినాయి. ఇది ఎక్కడ జరిగింది అంటే పరలోకంలోనే జరిగింది. వాని యొక్క నేత్రాశ ఎలాంటిదంటే సర్వోన్నతునితో సమానునిగా తను చేసుకోవాలని చెప్పేసి, తన సింహాసనాన్ని దేవునితో ఈక్వల్గా చేసుకోవాలని చెప్పేసి తన మనస్సులో ఆలోచన చేశాడు. అంటే వాడి యొక్క ఆలోచన శరీరానుసారమైంది. వాడు అక్కడ ఆలోచన చేసినప్పుడు అక్కడ వాడికి కుదరలేదు. అక్కడ కుదరినప్పుడు దేవుడు ఏం చేశాడంటే ఒక్క తన్ను తన్నితే ఎక్కడికి వచ్చి పడ్డాడనమాట, భూమి పైన పడ్డాడు. ఈ భూమి, ఈ భూరాజ్యముల అన్నిటిపైన తను ఇష్టడుగా చేసుకున్నటువంటి ఆదాము తర్వాత వంశావళన్నిటికీ కూడా మరి దేవుడు హస్తగతం చేశాడు. అందుకే దేవుడైన యెహోవా ఏమంటాడంటే, ఈ భూమిని మీరు నిండించి ఫలించి అభివృద్ధి చెంది ఈ భూమిని మీరు ఏలండి. ఏమన్నాడు? భూమిని ఏలండి. ఈ భూమి పైన మీరు ఎలాగుండాలి? పరలోకంలో నేను ఏలేవాడిగా, రాజుగా ఉంటే ఈ భూమి పైన మీరు ఎలాగుండాలంటున్నాడు? రాజు యొక్క కుమారుడిగా ఈ రాజ్యంలో మీరు పరిపాలకులుగా ఉండాలి. దేవుని యందు విశ్వాసం ఉంచి దేవునితో నడుస్తున్నటువంటి, దేవుని యొక్క వాక్యాన్ని ప్రకటిస్తున్నటువంటి సేవకులైనటువంటి వారిని ఏమని పిలుస్తున్నాడంటే దేవుడు ఏమని పిలుస్తున్నాడంటే రాజులైన యాజక సమూహము. హల్లెలూయా, హల్లెలూయా. మనము రాజులంటే యాజక సమూహము. ఈ లోకంలో రాజుల కంటే, ఈ లోకంలో ఉన్నతమైనటువంటి వర్గముగా చెప్పుకునే వారందరికంటే కూడా ఎవరు గొప్పవాడంటే యేసుక్రీస్తుని వెంబడిస్తూ, యేసుక్రీస్తుని ప్రకటిస్తూ, యేసుక్రీస్తు కొరకు జీవించేవాడు అందరికంటే గొప్పవాడు. హల్లెలూయా, హల్లెలూయా. ఎవరికి కూడా నువ్వు భయపడాల్సిన పని లేదు. ఎవరికంటే కూడా నువ్వు తక్కువవాడుగా నీవు లేవు. ఎవరికంటే నువ్వు తక్కువవాడిగా లేవు. ఎందుకంటే సర్వ సృష్టికర్త అయినటువంటి దేవునికి నీవు యాజకుడవు.
సర్వ సృష్టికర్త అయిన దేవునికి నీవు కుమారుడువు, కుమార్తెవు. సర్వ సృష్టికర్త అయిన దేవునికి నీవు ఎలాగున్నాబట్టి ఆయన పోలికలో చేయబడినటువంటి బిడ్డలము. కనుక మనము ఎవరికి కూడా భయపడాల్సినటువంటి అవసరమే లేదు. అయ్యో వారికంటే నేను తక్కువని ఎప్పుడు నిన్ను నీవు తక్కువ చేసుకోకు. నేను ఎవ్వరి ముందు తక్కువ చేసుకునే విషయంలో కూడా. ఎందుకంటే నా దేవుడు నన్ను పిలిచినటువంటి పిలుపు చాలా చాలా ఉన్నతమైనది. హల్లెలూయా, హల్లెలూయా. ఎందుకంటే ఎంతో ధన్యత ఉంటేనే కానీ తప్ప దేవుడు మనల్ని పిలుచుకోడు. ఎంతో ధన్యత ఉంటేనే తప్ప దేవుడు మనల్ని ఆకర్షించుకోడు. తండ్రి ఆకర్షిస్తేనే కానీ తప్ప ఎవరు కూడా యేసు ప్రభు యొద్దకు రాలేరు. ఎంత గొప్ప ధన్యత! తండ్రి మనల్ని ఆకర్షించుకున్నాడా? అసలు ఏముంది మనలో? ఈ లోకంలో ఎంతో ధనవంతులు ఉన్నారు, ఎంతో జ్ఞానవంతులు ఉన్నారు, ఎంతో మరి బలవంతులు ఇలాగా ఉన్నారు. కానీ వారందరికీ దక్కనటువంటి ధన్యత దేవుడు మనకి అనుగ్రహించాడు. హల్లెలూయా, హల్లెలూయా. మనము గమనించాల్సింది ఏంటంటే నిత్య జీవం అనేది దేవుడు చేసినటువంటి వాగ్దానం. ఆ నిత్య జీవము మొట్టమొదటి నుంచి మనకుంది. అయితే మన పాపం వల్ల పోగొట్టుకుంటే మరలా నిత్య నివాసి అయినటువంటి దేవుడు ఏదైతే శరీరము పాప శరీరాకారంతో అనిత్యత్వాన్ని కోల్పోయేటట్లుగా చేసిందో ఆ పాప శరీరాకారాన్ని ధరించిన వాడే ఈ లోకానికి వచ్చి మన శరీరం ద్వారా చేసినటువంటి పాపాన్ని సిలువలో మ్రేకులకు కొట్టి దాన్ని కంప్లీట్గా రిమూవ్ చేసి దాన్ని తీసివేసి మనకి ఏమిస్తున్నాడన్నమాట, మొట్టమొదటి దినాలలో ఆదాము ఎలాంటి నిత్యత్వాన్ని కలిగి ఉన్నాడో, దేవుని పోలిక, దేవుని స్వభావం, దేవుని ఆలోచనలు, దేవునితో మంచి సంబంధము, దేవుని కుటుంబంలో ఒకరిగా మనందరినీ కూడా ఏం చేస్తున్నాడు అన్నమాట, చేస్తూ ఉన్నాడు అన్నమాట. హల్లెలూయా, హల్లెలూయా. 2 కొరింథీయులకు రాసిన పత్రిక మరి 6వ అధ్యాయము 18 నుంచి మనం ఒకసారి చదువుకొని మనం ముగించేద్దాం. ఇంకా జీవము గల దేవుని ఆలయమై ఉన్నాము, అందుకు దేవుడు ఇలాగో సెలవిస్తున్నాడు, నేను వారిలో నివసించి సంచరింతును, నేను వారి దేవుడినై ఉందును, వారు నాకు ప్రజలై ఉందురు, కావున మీరు వారి మధ్య నుండి బయలువెడలి ప్రత్యేకముగా ఉండండి అంటున్నాడు. హల్లెలూయా. దేవుడంట మనలో ఉండి సంచారం చేయాలంటే మనమంట ఒక ప్రత్యేకమైనటువంటి జనాంగంగా ఉండాలి. మనము ఈ లోకస్తుల నుంచి వేరు చేయబడినటువంటి జనాంగంగా ఉండాలి. మీకును లోకస్తులకు ఏ సంబంధము అనేది అంటే లోకస్తులు లోకానుసారమైనటువంటి ఆశలపైన, కోరికలపైన, లోకానుసారమైనటువంటి జరుగుతున్న సంగతులపైన ఏం చేస్తారన్నమాట, దృష్టిని నిలుపుతారు. మనము లోకస్తుల వలె ఆలోచించకుండా, లోకస్తుల వలె మనము జీవించుకోకుండా, మనము లోకాన్ని కలుగు చేసినటువంటి సృష్టికర్త మనల్ని ఎందుకు కలుగు చేసుకున్నాడో, దేని చిత్త ప్రకారం మనం కలుగు చేసుకున్నాడో ఆ చిత్తాన్ని నెరవేర్చుకునే కొరకు మనం బ్రతకాలి. ఇదే ప్రతి మనిషికి దేవుడు ఇస్తున్నటువంటి ఒక పని అనుకోవచ్చు, ప్రణాళిక అనుకోవచ్చు, చిత్తం అనుకోవచ్చు అన్నమాట. ప్రతి మనిషికి కూడా దేవుడు ఒక చిత్తాన్ని ఆయన కలిగి ఉన్నాడు. ఈ చిత్తం అనేది మనం తెలుసుకోకుండా ఈ లోకంతో మనం సెపరేట్ కాలేం. అది తెలుసుకున్నప్పుడు లోకంతో మనము వేరయ్యి దేవునికి సంకల్పము ఈ శరీరంతో, ఈ ప్రాణంతో, ఈ ఆత్మతో నెరవేర్చుకోవడానికి, దీన్ని నలగొట్టుకోవడానికి, దీన్ని సిలివేయడానికి మనం ఇష్టపడతాం. కనుక ప్రతి ఒక్కరము కూడా గమనించాల్సింది ఏంటంటే ఇక్కడ చెప్తున్నాడు, నేను వారికి దేవుడినై ఉందును, వారు నా ప్రజలై ఉందురు, కావున మీరు వారి మధ్య నుంచి బయలువెడలి ప్రత్యేకము ఉండి అపవిత్రమైన దానిని ముట్టకుడని ప్రభు చెప్తున్నాడు. మరియు నేను మిమ్మును చేర్చుకుందును, మీరు మీకు తండ్రినై ఉందును, మీరు నా కుమారులను కుమార్తెలై ఉందురని సర్వశక్తి గల ప్రభు చెప్తున్నాడు. ప్రియులారా, మనకు ఈ వాగ్దానములు ఏంటంట,
ఈ వాగ్దానం ఇంతవరకు మనం చదువుకున్నటువంటి ఇవన్నీ కూడా మనకి వాగ్దానం. ఈ వాగ్దానములు ఉన్నవి కనుక దేవుని భయముతోనూ పరిశుద్ధతను ఏం చేయాలంట? సంపూర్తి చేసుకోవాలంట. ఏంటి? ఒక కాలేజీలో జాయిన్ అయితే అక్కడ ఏం సంపూర్తి చేసుకోవాలి? ఇంటర్మీడియట్ జాయిన్ ఒక ఇంటర్మీడియట్ పూర్తి చేయాలి, డిగ్రీ జాయిన్ అయితే డిగ్రీ పూర్తి చేయాలి. సంపూర్తి చేసిన తర్వాతనే మనకేమొస్తుంది అన్నమాట? గ్రాడ్యుయేషన్ అయ్యి మనకి ఒక సర్టిఫికెట్, ఒక పట్టా అనేది వస్తుంది. మనము దేన్ని సంపూర్తి చేసుకోవాలంట? పరిశుద్ధతను సంపూర్తి చేసుకొనుచు శరీరమునకు ఆత్మనకు కలిగిన సమస్త కల్మషం నుండి మనలను అది పవిత్రులుగా చేసుకోవాలి. హల్లెలూయా. దేవుని యొక్క వాగ్దానాలు మన జీవితంలో నెరవేర్చబడ్డానికి మనం చేయాల్సింది ఏంటంటే లోకస్తులతో మనము సెపరేట్ అవ్వాలి. మనము మరి సంపూర్తి చేసుకోవాలి. ఏంటంట? పరిశుద్ధతను. ఇంకా మనం చెప్పాలంటే శరీరమునకు ఆత్మనకు కలిగిన సమస్తమైన కల్మషం నుండి మనము పవిత్రులుగా చేసుకోవాలంట. పవిత్రులుగా చేసుకోవాలి. పరిశుద్ధులుగా ఉంటేనే కదా దేవుడు వచ్చి మనలో నివాసం చేస్తాడు. మన దేవుని ఆలయం ఎప్పుడవుతాం? మన దేవుని ఆలయం ఎప్పుడవుతాం? పాపంతో ఉన్నప్పుడు అవుతామా? పరిశుద్ధంగా ఉన్నప్పుడు మాత్రమే దేవుని ఆలయం. దేవుని ఆలయముగా మనం మార్చబడినప్పుడు మనలో దేవుడు ఎప్పుడు కూడా నివాసం చేస్తాడు. ఈ యొక్క దేహము ఎలా మారుతుంది అనమాట? ఇంకా నిత్య నివాసముగా, అంటే ఇక పరలోకమే ఎవరితో క్యారీ అవుతుంది అనమాట? నిజంగా చెప్పాలంటే మనతో క్యారీ అవుతుంది. అదే ప్రభు అయిన యేసుక్రీస్తు చెప్పారు, పరలోక రాజ్యము ఎక్కడా లేదు. ఎవరితో ఉంది? మీతోనే ఉంది, మీ మధ్యనే ఉంది. హల్లెలూయా. దాన్ని అర్థం చేసుకోక ఇంకా ఎక్కడో ఉంది అని చెప్పేసి అనుకుంటున్నాం మనం. ఇంకా కరెక్ట్గా మనం అర్థం చేసుకుంటే పరలోక రాజ్యం ఎక్కడుంది? మనతోటే ఉంది. ఎప్పుడు మనతో ఉంటుందంటే మన దేహం అనే ఆలయము సమస్తమైన కల్మషము నుండి ఫ్రీ అయిపోవాలి, పాపము నుంచి ఫ్రీ అయిపోవాలి, పరిశుద్ధతను స్వతంత్రించుకోవాలి. అప్పుడు ఈ యొక్క దేహం అనే ఆలయము దేవునికి ఎలా ఉంటుందన్నమాట? ఎప్పుడు కూడా నివాస యోగ్యమైనదిగా ఉంటుంది. హల్లెలూయా. హల్లెలూయా. అంటే భూమిపైన ఎన్ని పరలోక రాజ్యాలు ఉన్నాయన్నమాట. ప్రతి మనిషి కూడా ఒక పరలోక రాజ్యమే. హల్లెలూయా. హల్లెలూయా. అయితే మనము ఆయన యొక్క మాటల్లో ఉన్నటువంటి ఆ సత్యాన్ని, ఆ మర్మాన్ని మనం తెలుసుకోక ఇంకా ఇంకా మనము వేరే విధంగా ఆలోచన చేస్తాం. అందుకే ప్రభువైన యేసుక్రీస్తు వారు బోధించేటప్పుడు అంట, ఆయన ఎలా బోధించాడంట? ఉపమానం లేకుండా మరి ఏది కూడా బోధించాలి. ఉపమానంతో ఎందుకు బోధించాడు ఆయన? రెండు విషయాలు మనకి అక్కడ క్లారిటీగా అర్థమవ్వాలి. ఎందుకు ఉపమానంతో బోధించాడంటే ఆ రహస్యము సైతాని సంబంధులకు తెలియకూడదని ఒకటైతే, రెండవది ఏంటంటే ఆయన ఉపమానము లేకుండా మీకు వేటిని కూడా బోధించుడు అనే ప్రవచనము కీర్తనకారుడు 78 అనుకుంటా, ఒకసారి చదువుతారా? ఆ ప్రవచన ప్రకారము ప్రభువైన యేసుక్రీస్తు వారు ప్రవచనము ప్రతి ఒక్క మర్మాన్ని బోధించేటప్పుడు ఆయన ఉపమానము లేకుండా ఆయన 78:2 నేను నోరు తెరిచి ఉపమానము చెప్పెదను, పూర్వకాలపు గూఢవాక్యములను నేను తెలియచెప్పెదను. మత్తయి రాసిన సువార్త 13:34 కూడా చదవనప్పుడు ఆయన మరియొక ఉపమానము వారితో చెప్పెను. ఏమనగా పరలోక రాజ్యము తన ఫలములో మంచి విత్తనము యొక్క మనుష్యుని పోలి ఉన్నది. హల్లెలూయా. పరలోక రాజ్యం గురించి చాలా చాలా ఉపమానాలు చెప్తూ ఆయన మరి ఆ రహస్యాన్ని తన శిష్యులకు చాలా చాలా రహస్యంగా చెప్పినట్లుగా మనం చూడగలం. ఆయన ఒంటరిగా ఉన్నప్పుడు వీళ్ళు ఏం చేసేవారన్నమాట? ప్రభువా, ఆ ఉపమానం చెప్పావు కదా, అప్పుడు మాకు అర్థం కాలేదు, ఆ ఉపమాన భావం ఏంటి మాకు చెప్పవా అని చెప్పేసి ప్రభుని ఏం చేసేవారన్నమాట? మరలా అడిగేవారు. అడిగినప్పుడు మరి ప్రభువైన యేసుక్రీస్తు వారు ఏం చెప్పేవారన్నమాట? ఆ
ఆ ఉపమానాలన్నిటి భావాన్ని మనకి తెలియపరచాడు. అంటే దేవుడు రహస్యములను మనకి తెలియపరచడానికి, రహస్యంగా తెలియపరచడానికి దేవుడు వాడినటువంటి కోడ్ లాంగ్వేజ్ ఏంటనమాట? పెరాబెల్, ఉపమానం. ఆ ఉపమానాన్ని మనము అర్థం చేసుకోక మనం రకరకాలుగా ఆలోచన చేసి భిన్నమైన కోణాల్లో వెళ్ళిపోతూ రకరకాల డాక్ట్రిన్స్ అనేవి, రకరకాల మనిషిని యొక్క బోధలు అనేవి భూమిపైన ఏమైనాయి అనమాట, ఎగ్జిస్ట్ అవుతూ వస్తూ ఉన్నాయి. అందుకనే క్రీస్తుని అనుసరిస్తున్నటువంటి మనము ఈ రోజున ఏ సంఘానికి వెళ్ళాలో అర్థం కాదు. ఒక సంఘం అంటే ఇంకొక సంఘానికి ఏంటనమాట? అసూయ, కోపము, చిన్న చూపు. మీరు బాప్టిస్టులా, మాకంటే తక్కువ వాళ్ళే. మీరు ఆర్సిమోళ్ళ, మీరు మాకంటే ఇంకా విగ్రహారాధనలో ఉన్నారు, మీరు ఇంకా ఇలాగా. ఒక సంఘం అంటే ఒక సంఘానికి ఎందుకు తక్కువ అనేది, చిన్న చూపు అనేది, ఎందుకు భేదములు ఉన్నాయి, ఎందుకు మిస్అండర్స్టాండింగ్స్ ఉన్నాయంటే దేవుని యొక్క రహస్యమైన సంగతులను అర్థం చేసుకోవడంలో సంఘాలను ఏమైపోయినాయి అనమాట, ఫెయిల్ అయిపోయినాయి. దానివల్ల ఈరోజున ఏమైపోయినాయి అంటే భూమిపైకి ఎన్ని వచ్చినాయి? ఎన్ని సంఘాలు ఉన్నాయి ఈ రోజున తెలుసా మీకు? హిందువుల దేవుళ్ళ కంటే కూడా మన యొక్క సంఘాలు ఎక్కువైపోతున్నాయి. హల్లెలూయా, హల్లెలూయా. ఎందుకు అవుతున్నాయంటే ఒక్కొక్కరు ఒక్కొక్కలాగా అర్థం చేసుకుంటున్నారు దేవుని యొక్క మాటలు. కనుకనే మనము చాలా కొన్ని తెలిసినా కూడా కొంతమంది సేవకులు మేము చెప్పలేము. నిజంగా చెప్తే ఏమవుతుందో తెలుసా? కూర్చున్న వాళ్ళు రకరకాల ఆలోచనలు వస్తాయి. ఏంటి ఈ సేవకుడు ఇలా చెప్తున్నాడు? అందుకే నేనేం చెప్తానంటే బైబిల్ గ్రంథాన్ని దేవుని యొక్క ఆత్మచేత ధ్యానం చేయడానికి, దేవుని ఆత్మచేత బోధింపబడడానికి, దేవుని ఆత్మ జ్ఞానం చేత మీరు నింపబడి అర్థం చేసుకోవడానికి దేవుడు అలాంటి ఆత్మ జ్ఞానాన్ని మీకు అనుగ్రహించాలని మీరు ప్రార్థన చేసుకుని దేవుని యొక్క వాక్యాన్ని ధ్యానం చేయండి అని చెప్తాను. ఇదొక్కటే మేము మీకు అలవాటు చేయగలిగితే మీరు ఎక్కడికి వెళ్ళినా కూడా, ఏం చేసినా కూడా మీరు దేన్ని విడిచిపెట్టరన్నమాట, దేవుని విడిచిపెట్టరు. బైబిల్ని బాగా ధ్యానం చేసిన వాడు ఎక్కడికి వెళ్ళినా కూడా ఎవరిని విడిచిపెట్టాడంటే దేవుని విడిచిపెట్టడు. ఎన్ని పరిస్థితులు ఎలాగున్నా కూడా ఆ రోజున దేవుని సన్నిధిలో గడపాలి ఖచ్చితంగా అనేక ఆలోచన తనలు ఎప్పటికీ ఉండిపోతుంది. ఈరోజు నా పరిస్థితులు ఎలాగున్నా కూడా ఆదివారం అంటే ఖచ్చితంగా ఎక్కడ ఉంటాను? నేను దేవుని సన్నిధిలో ఉండాలి. ఇది ఇప్పుడు కాదు, నేను బైబిల్ గ్రంథం చదవక ముందు నుంచి నాకు ఉన్నటువంటి ఆలోచన. ఇక చదివిన తర్వాత అయితే ఇంకెప్పుడు కూడా మర్చిపోను. ఎప్పుడైతే మనము ఆ యొక్క వాక్యాన్ని మన హృదయంలో నింపుకుంటాం, వాక్యానుసారంగా మనం జీవించడం మొదలు పెడతామో మనం ఎప్పటికీ కూడా సైతానికి అవకాశం ఇవ్వకుండా మనం ముందుకు సాగడానికి అవకాశం ఉంటుంది. హల్లెలూయా. దైవిక స్వభావం అనేది మనలో రావాలనేది దేవుని యొక్క ముఖ్య ఉద్దేశము. ఆ దైవిక స్వభావం మనలోనికి రావాలంటే మనము దేవుడు చేసిన వాగ్దానముల యందు మనం విశ్వాసం ఉంచి వాగ్దానాలను స్వతంత్రించుకోవడానికి శరీరాశలను నేత్రాశ జీవితం అపవిత్రమైనటువంటి వాటిని విసర్జించినప్పుడు మరి మనము ఆ పవిత్రమైనటువంటి పరిశుద్ధమైనటువంటి ఆ ఆత్మ మనలోనికి వచ్చి మనలను సర్వసత్యంలోనికి నడిపించడం మాత్రమే కాదు కానీ నిత్యత్వంలోనికి మనలను నడిపిస్తాను. అలా మనము మరలా పోగొట్టుకున్నదంతా కూడా మనము తిరిగి పొందుకుంటాం. ఏం పోగొట్టుకున్నామంటే దేవుని పోలికని, ఇమేజ్, గాడ్లీ ఇమేజ్ అనేది మనలో లేదు కనుక మరలా ఆ యొక్క ఇమేజ్ని మరలా దేవుడు మనకి ఇస్తాడనమాట. అటువంటి కృప దేవుడు మనకు అనుగ్రహించును గాక. ఆమేన్. ప్రార్థన చేసుకుందాం. మహాపరిశుద్ధుడు, మహోన్నతుడు, సర్వాధికారి, సర్వశక్తిమంతుడు నేను దేవానికి వందనములు స్తోత్రములు చెల్లిస్తున్నా. ఈ సాయంకాల వేళ ప్రభా మరొకసారి నీ పాద సన్నిధిలో ప్రార్థించడానికి మాకు ఇచ్చినటువంటి ఇక గొప్ప అవకాశమునికి వందనాలు, స్తోత్ర. యేసయ్య తండ్రి విత్తబడిన వాక్యం అందరి జీవితాల్లో ఫలించి అభివృద్ధి చెందినట్లుగా సహాయం దయచేయండి. యేసయ్య తండ్రి యొక్క వాక్యమును ప్రభా నేనామరి తండ్రి మేమందరము కూడా మా హృదయమైన పలక మీద రాసుకొని మరెన్నటికి కూడా చెరిగిపోకుండా నాయన మేమందరము కూడా నీ పోలికలో నీ యొక్క స్వరూపమందు ప్రవ్వా మేము చేయబడిన వారము ప్రవ్వా
మరలా ఆ స్వరూపాన్ని, ఆ పోలికను, ఆ డివైన్లీ నేచర్ అనేది ప్రభువా మేము మరలా నైనా తెచ్చుకోవడానికి సహాయం దయచేయమని యేసుక్రీస్తు నామములో ప్రార్థన జ్ఞాపన అడిగి పొందుకున్న మా ప్రియ పరలోకపు తండ్రి, ఆమేన్. హల్లెలూయా.